ថ្ងៃនេះខ្ញុំបាទណាចំណាប់សូមជូនបទសម្ភាសជាមួយនឹងលោកសសវណ្ណដែលជាអ្នកនាំពាក្យនៃចលនារំដោះជាតិខ្មែរសូមជម្រាបសួរលោកសសវណ្ណហើយខ្ញុំបាទសូមសាកសួរសំណួរខ្លះៗបន្ទាប់ពីបានឮចលនារំដោះជាតិខ្មែរដែលបានផ្សព្វផ្សាយលើវិទ្យុខ្មែរពិភពលោកប៉ុន្មានថ្ងៃមុននេះសំណួរខ្ញុំមានដូចតទៅនេះបាទទី1ខ្ញុំចង់សួរថាតើចលនារំដោះជាតិខ្មែរគឺជាអ្វីហើយចលនានេះបង្កើតឡើងដើម្បីអ្វីដែរអរគុណសូមជម្រាបសួរលោកចំណាប់ហើយក៏សូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលនិយមស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានផងដែរបាទចលនារំដោះជាតិខ្មែរគឺជាស្ថាប័នដែលបង្កើតឡើងដោយបងប្អូនខ្មែរនៅក្រៅស្រុកដែលមានទស្សនវិស័យដូចគ្នាហើយគោលបំណងគឺដើម្បីប្រមែប្រមូលការគ្រប់គ្រងនិងទទួលការគ្រប់គ្រងពីសំណាក់បងប្អូនខ្មែរនៅក្រៅស្រុកឯទៀតដែលបានមើលឃើញដូចគ្នានៅការគ្រោះថ្នាក់នៃការបាត់បង់ប្រទេសនិងពូជសាសន៍ខ្មែរហើយគោលបំណងដែលសំខាន់បំផុតគឺធ្វើការតស៊ូរំដោះខ្លួនចេញពីពួកកាន់អំណាចផ្ដាច់ការសពថ្ងៃនេះបាទនិងធ្វើការរំដោះខ្លួនចេញពីអាណានិគមបែបថ្មីគឺអាណានិគមបរទេសដែលបានក្តោបក្តាប់ប្រទេសយើងបាទអរគុណសំណួរបន្ទាប់ខ្ញុំចង់សួរថាចុះហេតុអ្វីបានជាលោកហ៊ានប្រាពាក្យថារំដោះប្រទេសចេញពីរបបផ្ដាច់ការនិងអាណានិគមបែបថ្មីទៅវិញនៅក្នុងខណៈដែលរដ្ឋាភិបាលកម្ពុជាប្រកាសថាប្រទេសខ្លួនកំពុងមានសន្តិភាពហើយកំពុងតែអភិវឌ្ឍជឿនលឿនទៅមុខគ្រប់វិស័យតើលោកឆ្លើយតបនឹងសំណួរនេះដោយរបៀបណាបាទអរគុណបាទជាដំបូងខ្ញុំសូមបដិសេធពាក្យថារដ្ឋាភិបាលនេះសិនព្រោះថាចំពោះខ្ញុំក្រុមក្តាប់អំណាចសពថ្ងៃនេះគឺគ្រាន់តែជាក្រុមមួយដែលមិនមែនជារដ្ឋាភិបាលតំណាងឲ្យឆន្ទៈប្រជាពលរដ្ឋខ្មែរស្របច្បាប់នោះទេពីព្រោះវាមិនមែនកើតចេញពីការជ្រើសតាំងដោយឆន្ទៈប្រជាពលរដ្ឋពិតប្រាកដទុយទៅវិញវាគ្រាន់តែជាក្រុមមួយដែលប្លន់អំណាចឲ្យបន្តកាន់អំណាចដើម្បីគៀបសង្កត់ប្រជាពលរដ្ឋបន្តទៀតបាទនេះខ្ញុំហ៊ានប្រើពាក្យថាមិនមែនជារដ្ឋាភិបាលចាំមានពេលយើងទៅចែកលំអិតនៅពេលក្រោយទៅទៀតបាទចំណែកពាក្យដែលក្រុមម្ខាងទៀតគេឃោសនាបំភ្លៃប្រាប់ប្រជាពលរដ្ឋថាកម្ពុជាកំពុងតែមានសន្តិភាពសន្តិភាពអាចកើតឡើងទៅបានចំពោះភាសានយោបាយគឺទាល់តែមានតុល្យភាពកម្លាំងមិនថាកម្លាំងនយោបាយឬកម្លាំងកងទ័ពចុះបើសិនជាភាគីម្ខាងដែលកាន់កំភ្លើងភ្ជួងក្បាលភាគីម្ខាងទៀតឲ្យធ្វើតាមនៅអ្វីដែលខ្លួនចង់បាននោះតើយើងអាចប្រាពាក្យថាជាសន្តិភាពកើតទេរីឯថាកម្ពុជាកំពុងតែរីចម្រើនរហូតមកសពថ្ងៃនេះពាក្យនេះគ្រាន់តែជាពាក្យឃោសនាបំភ្លៃប្រជាពលរដ្ឋដូចគ្នាបានខាងភាគីខាងអំណាចគាត់ឃោសនាថាកម្ពុជាកំពុងតែសុខសប្បាយកំពុងតែរីចម្រើនកំពុងតែជឿនលឿនទៅមុខធៀបពិតបើមានការរីចម្រើនគ្រប់វិស័យមែនមិនមានបងប្អូនខ្មែរគាត់ធ្វើចំណាក់ស្រុកដើម្បីទៅលក់ពលកម្មនៅប្រទេសរងការរំលោភបំពានគ្រប់សពបែបយ៉ាងនេះជាជំរឹះដែលគាត់យល់ថាគាត់ចាក់ចែងក្រៅប្រទេសគាត់រស់បានប្រសើរជាងនៅក្នុងស្រុកហើយក៏ជានយោបាយមួយបែបថ្មីដែលទុកឱកាសឲ្យជន់បរទេសមករស់នៅកកើតនិងពង្រីកពង្រឹងខ្លួននៅលើទឹកដីយើងបាទហើយមួយទៀតដែលខ្ញុំហ៊ានប្រើពាក្យថាអាណានិគមបែបថ្មីគឺប្រទេសកម្ពុជាបច្ចុប្បន្ននេះគេក្តាប់យើងទាំងនយោបាយយើងឃើញថាអ្នកនយោបាយគាត់គ្មានសិទ្ធិអំណាចឬគាត់មិនហ៊ានសម្រេចចិត្តក្នុងការធ្វើនយោបាយដើម្បីខ្មែរដើម្បីប្រជាពលរដ្ឋខ្លួនឯងផ្ទុយទៅវិញគាត់ប្រឆាំងនឹងប្រជាពលរដ្ឋខ្លួនឯងដើម្បីផ្គប់ចិត្តចៅឯងនាយហេតុនេះនៅក្នុងសេចក្តីប្រកាសនៃចលនារំដោះជាតិរបស់ពួកយើងដែលប្រកាសកន្លងទៅយើងថាកម្ពុជាគ្មាននយោបាយខ្មែរដែលបម្រើឲ្យផលប្រយោជន៍ខ្មែរពិតប្រាកដហើយមានតែអ្នកអនុវត្តនយោបាយបរទេសគឺធ្វើតាមបង្គាប់បញ្ជាគេគ្រប់ចប់បែបយ៉ាងរីឯរឿងកងទ័ពវិញគឺគេបានបញ្ចូលមនុស្សមកគ្រប់ស្ថាប័នគ្រប់ទសៃឈាមទាំងអស់សម្រាប់ក្របក្រាប់កម្លាំងកងទ័ពគឺបញ្ជាមកពីថ្នាក់លើថ្នាក់លើយើងដឹងហើយមិនមែនជាខ្មែរទេពីព្រោះបើកងទ័ពខ្មែរមិនអាចប្រឆាំងនឹងប្រជាពលរដ្ឋខ្មែរខ្លួនឯងវាយធ្វើបាបក្នុងពេលដែលប្រជាពលរដ្ឋលោកទៅតវ៉ាពីរឿងផ្ទះបាយដីធ្លីគ្រប់សពបែបយ៉ាងហ្នឹងគឺកងទ័ពចេញមកប្រឆាំងនឹងប្រជាពលរដ្ឋខ្លួនឯងនេះបញ្ជាក់ឲ្យឃើញថា
กองตัวกับการเกิดดอกประดับได้เรียกเซตเกิดวิ่งยังเคยท่าปฏิกรรมเชียร์ปฏิปรอดยังผลิตกสิกรรมเซมเซมันพอลโอได้เขมียนติปซายังดอกต่างหามตามกี่กิตายแต่มาเธอวิชากรรมเซตเกิดระหดเป็นได้ตุ่มนิ่งในเกิดตะกะเกิดกำมองเอาไอ้เชียร์ปรอดยังน้ำประมูลพอลเมาส์เป็นมันพอลจะร้านเกิดมาจอนดำไรให้รัฐบาลได้เกิดท่าเชียร์รัฐบาลดำนางเอาเชียร์ปรอดนั้นอัดเมียนดำนักสลายตัวแต่ซอบ่าอันนั้นยังกู้ไอ้สักสายสรุปสิกได้เมาบัสันเจวิสัยสำคัญสำคัญเตียงใบตราบานเกกรบกรองตะหายสำนัวสุธาตาประเทศกัมพูชาในเจ้ากรรมสัตว์ระบบปิจิปรอดขมายเตเตบ้าไอ้แล้วเงี้ยหมอกโรคจรณาทำไมระบบโลกเวงถ้าตาโลกเมนวิธีซะนะคละตั้งใบเตะเตียงเนี่ยสดับหนึ่งบองการเพียบเชื่อเจในการโจรมระบบปิจิปรอดตูเตยกรุบบันดาประเทศเนี่ยในเลยไปพบโลกอย่างนี้บาดอกคนเรื่องได้ลูกสัวถ้าทายยังทั่วอย่างมัดดำไปเอาปิจิปรอดลูกจุดเจ้าให้มาโจรมจะมาหนึ่งจอนะทำไมนี่สำนวนนี่เวียสำคัญเพราะท่านิจกับปิบะบมพอดในเถื่อไอ้กิจเจ้านั่งมาโจรมจะมาจอนะเพราะท่ากันลองมอกยังเคยเมียนกรมนโยบายเมียนจอนะได้บังการมาเซ็งเซ็งได้เจนมอกเถื่อการโฆษณาโดยขณีแต่เก็บใบเจียโฆษณาบอกประพูดพอกระหอบเจียปรอดนำไปบำรามให้จะตามตอกดวนปนใต้สำหรับยืงโดยเจมันปิดบะคลังเป็ดนุติพระธาพวกยืงมันจำใบเตองคุยนักเปียพูดพอบอกปรากระห้องไอ้นุติคือยืงยกกาปัดจะสไดทวีจมูลฐานกระดกนองกาต่อสู้นำใบเอาปิจิปรวัดกอดจุเจนั่งมาโจรวมนี่มันแมนจะจอลนาขย่มหรือจอลนาบังเนนาติคือระบบปิจิปรวัดตุเตอร์ได้โลกอาจมกโจรวมเฮยทวีกาดำใบเจียดเมตภูมิจังออกเนียบัดไงนำมวยยำเชื่อทากาปัดหนึ่งเตรเลียดดังเฮยยิงทวีกาตลองเมาคือยิงไปเลือกาปัดยิงใหญ่กาปัดยิงเบาสลายกาปัดยิงยกาปัดจะได้จิมูลทานสำหรับการต่อสู้บนไทม์จำนวนเลยนี่ขยมจองสัวเตียธาเจ้าหาดไว้บานจิกรมระบอโลกมันโจรวมจิมวยหนึ่งคณะปะประชังได้ทำเมียนกำลังคลังสลับเถื่อยโดยมูลหายธาคณะปะประชังกบานปราบเปียธากาพลับโดตาลูกปนโยลจำนวนนี้อย่างน่าคลาบัดไอเรื่องธาหาดไว้บานจีปุ่ยยังขยมมันโจรวมจิมวยหนึ่งคณะปะประชังคือรวมนำนาดำใบกาพลับโดพระธาคณะปะประชังคือต่อสู้ดำใบกาพลับโดด้วยขณีจมพวกขยมยมจะเคยข้อไปโลกตัวเองพระธาปุกเกตังโนขมิ้นชันเตะสำหรับการพลัดประตูดำใบปีเจียปรดขมายปิดประกาศตัวตัวเองปุกเกกรันแต่จังแต่ดันนามมนายปัดกาปีนายจนปัดกาดำใบเมนกะอาจบรรทออการปัดกาต่อติดแต่ปัจจุบันห้อยบาตัวใบเจียกิจังทัวการพลัดประตูชีวิตจมิ้นปิดประกาศแมนในขนมสถานเพียบประเทศกัมพูชาปัจจุบันก็ขยมเชื่อเจตามันอาจถือการพลัดประตูบานตามระยะการบัชนาวดพวกยังเคยต้องออกคณีหายกตาได้อาจโจรมการบัชนาวดได้ยังอาจเชื่อเจตียงคณะปัจจุบันเตียงจรณาต่อสู้เนียนเตียงปีโปรดยังอาจถือการเชื่อเจตหรือการบัชนาวดทางเมนเซรียุติทว่าปฏิบัติบานอย่างอ่อนนะก็เตลเทวดานจำนวนบุญอย่างทมทมตีมวยกองกำลังประดับอาวุธเตลอับจิกรเปียธาจิกรัตคือมันลมเอียงตะคางขณะปัจจุบันหน้าหรือก็ตะคางรัฐบาลได้เกี่ยวกับปงการนาจนั่งตีคือในชาวจมูกจิบุรอดที่ปีตลากาตะไอเกเรียที่ใบประปอนสอบสายตะทุกการสอบสายเอาเมียนดำลาเพียบมาในธากรุบขณะปัจจุบันถึงอ้ายปราประได้สมาเพียบที่บุญคือยุติทว่านั่งไอเกเรียระบบกอจบอตะทุกการดับใบยุติทว่าปัดประกาศได้ยังอาจจะจับมันแต่ตัวตัวเองพวกการนำนายปฏิกาบรรทออการนำนายปฏิกาบานระหดดอสับไงนี่ก็ได้สามเมียนกันอ่ะปะจะได้กู้ช่วยจุ่มใจในนี่เยสรสดับคือตามระยะการปอลก็ได้ส่งคำคลายคลายเอาไปเชื่อประวัติจังเอากระนับคำเอาปฏิวัติเมียนกับตุลาจังเตือนจังมันจริงจริงมันอาจทั่วดำนารวมขึ้นในบ้านในบ้านเพราะอย่างเคยการปฏิเสธได้ให้การปิดรอยการพัฒนาเอาชนะปีปอนด์ดับใบ
นาขณะปะประชังครวนเกบานใจมาประกาศท่าคือชนะขนมกาบชนาทบานจกใจระยะเปลมวยสันตุกรอยเมาใจมาโดเปียเวนท่าปิจิปรสชนะได้ทราบปิจิปรสใจตะบชนาทต้องออกนี้จังยังเคยท่าชันเตะในการปราบโดอัตเมียนกรุบชันเตะปิจิปรสได้สำรอบตามเนี่ยการอำนาจในใจรวมคือการต่อสู้มังกรกระหายยำเฮียนเจ้าประการท่ากบชันเตะปิจิปรสปิปรสต้องยังต้องออกนี้ยังเมื่อเคยการชนะประกอบแมนหายเอาไว้ได้ชนะประกอบคือกำลังจิปรสกับใจพอพอลใจก็ก่อเป็นเพลย์คละหลวมอนหลวเตียหลวกชายหลวดอจีเรียบหนักหนาสระหายนับไม่มาโจรมเพื่อปฏิกรรมเตรียมเตียเอาเมียนการอบสันหลักชนะลางเบงหรือก่อบอชนะลางเวงปันใต้ต้อยตัวเองเนี่ยดักนอมนับปะปชังกฎบานสัญญาทานังโจรมบังกรุบอ่อยเมียนนิชานกรุเพียบในรัฐบาลมุ้ยดำใบเอาสรบจบับในละชะอันตรายจิตจังนิฮายได้ปิจิปรสจังทุกการพลับโดปัดกอดแต่เนี่ยนโยบายกอดมองไว้ตึกบ่าเยื่ออสังคมจับไปเป็นนองเมามันจะยื่นชอบคอนโทรลขณะปัจจุบันเฮายื่นอ้อจมเนื้อจมวยนองเนี่ยนโยบายบ่าออกกันบาดโดยสารเปรียบเรียนกับนัดบทสัมเพียรเรียงขยมหนึ่งโลกโซสวรรค์สมสละแต่ตำแหน่งสัน